이영렬 PD입니다. 여러분들 살다 보면 안 좋은 일이 벌어질 수 있습니다. 어떤 분한테는 약하게 왔다가 어떤 분한테는 비극적인 일이 될 수도 있습니다. 우리는 그런 걸 역사에서도 보고 지금 뭐 주변에서도 볼 수 있습니다. 근데 제가 지금 만나 뵈려고 하는 분은 계단 사다리를 올라가 떨어져가지고 다리에 단순 골절을 입었었습니다. 9년 전인가요? 근데 그게 어떻게 잘못돼서 큰 병원 다니면서 잘못돼가지고 지금은 대퇴부를 절단해야 될 정도까지 아주 비참한 형태가 돼버렸습니다. 제가 한번 만났었는데요. 눈으로 볼 수 없을 정도로 다리 전부 다 괴사가 일어나가지고 손으로 누르는데 염증이 고름이 막 밖으로 튀어나오는 그 정도로 다리는 인공관절을 끼어 있고요. 본인도 스스로 이런 지금 벌어지는 일에 대해서 용납할 수가 없다고 합니다. 도대체 진짜 아무것도 아닌 이 단순 골절이 어떻게 이렇게까지 됐을까 하는 말이죠. 그 현장을 제가 만나보고 안타까운 사연을 들어보도록 하겠습니다. 지금 원주에 와 있습니다. 가보겠습니다. 안녕하세요. 안녕하세요. 죄송합니다. 네. 지금 남편분은 집에 계시죠? 네. 어디에 계세요? 저 안쪽 방이요. 안녕하세요. 뭔 일 하셨습니다. 서울에서요? 네. 아이고, 네. 어디 옆으로 앉으실래요? 그래요? 다니실 때는 휠체어 타고 다니시는 휠체어 타고 다니고요. 지금 부인인 박애자 씨고요. 네. 안녕하세요. 그 다음에 제가 말씀드린 당사자이신 이수원 씨 되십니다. 네, 반갑습니다. 뭐 안타까운 사연을 네. 저희 이제 시청자들한테 알리고 네. 도대체 어떻게 해서 이런 일이 되는 건지 이제 사람들 여론을 확인시키기 위해서 제가 왔거든요. 네, 감사합니다. 괜찮으시죠? 네. 지금 다 어떤 상태인지 좀 보여주시는 게 나을 것 같은데 옆에 같이 잠깐만요. 다리가 이 정도로 짧아가지고 이렇게 못쓰게 만들어 놨다. 이게 뭐 틀어야 되지 않을까요? 사람이 아니죠. 지금 1시간에 한 번씩 소독을 해야 돼요. 너무 많이 나와가지고. 고름이 나오는 예. 밤에 아파서 어젯밤에도 둘이 거의 밤을 새야 돼요. 지금 말이죠. 그냥 제 이렇게 보기에 이쪽 다리는 길고 이쪽 다리는 지금 짧거든요. 그러니까 하도. 그리고 옆으로 틀어져 있고요. 예. 움직일 수도 있어요. 죄송합니다. 예. 예, 죄송합니다. 그리고 지금 안에는 괴사가 일어나. 예, 지금 이거 괴사가지고 아파가지고 운동을 내가 열심히 했거든요. 예. 너무 말라가지고. 예. 그래서 운동을 못해 괴사가 되는 과정이라. 그러니까 1차에 잘못했는데 2차에 이거를 하지 말으셔야 하는데 이걸 많이 꽂았다는 얘기입니다. 일단 이 안에 지금 이건 뼈예요? 이거 인조뼈입니다. 인조뼈요? 네, 일단은 더 이상 지지대를 안 해주면 이게 비틀어져서 말라서 비틀어진대요. 그래서 꼼짝을 하지 말라고 이 상태로 그냥 해서 염증 잡자고 해서 원자력병원에서 해준 거예요. 그러면 인조뼈가 어디까지 들어가 있는 거예요? 여기서부터 고관절까지. 여기부터 여기까지요? 예. 이 밑에는 이건 그냥 있는 뼈고. 뼈고 근데 다리는 왜 이렇게 틀어졌어요? 그러니까 이게 그냥 놔두니까 지금 이렇게 오그라져요 자꾸. 뼈가 그리고 이게 하도 갈라 나와가지고 갈랐다 한 게 이게 한 50분 수술한 바람에 이게 말라져가지고 그리고 또 요게요 못을 이렇게 이 못을 이렇게 박은 데거든요. 이렇게 박은 데 거기에 이걸 갖다 이렇게 늘리는데 이거 살을 갖다가 찢어가지고 하는 게 아니라 질질 찢어져 가면서 올라가더라고 20kg 동안. 그러니까 염증이 이게 들어가요. 처음에 어떻게부터 시작됐는지 편하세요? 기대시고. 예.
어떻게 나는 시작했는지 네, 다른 게 아니라 뭐 좀 몇 년 전이에요? 네? 몇 년 전에요? 2009년. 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 8년입니다. 이제 곧 3월달이면 8년. 2009년 3월 30일 날 3월 30일 날 네. 집에서 어떤 일이 있었어요? 예, 집에서 저 물바지. 골바지 좀 만지러 올라갔다가 사다리 미끄러진 타고? 거예요. 예. 네. 그래가지고 딱 떨어지면 여기하고 다리만 이렇게 딱 떨어졌는데 그리고 13분 만에 이제 원주 이 뭐죠? 세브란스 119. 기독병. 119를 타고 13분 만에 갔는데 부러지니까 부러진 자리가 여기예요? 예, 여기인데 그러니까 사다리 위에서 떨어지면서 턱 치고 예. 그다음에 여기 부러지고 예, 두 군데. 그래 이빨이 좀 싹 나가가지고 이빨은 상관이 없는 거고. 떨어지면서 예. 예. 오른쪽으로 떨어지면서 오른쪽을 많이 좀 다쳤었죠. 근데 이제 다리는 여기 골절이 됐었고, 그러니까 골절이 되니까 많이 붓더라고요. 그래서 그때 같으면 안 부었으면 바로 수술이 들어갔으면 이런 일이 없는데 이게 분 상태에서는 수술이 안 된다고 그러더라고요. 예, 그래서 일주일 있다가 수술을 했습니다. 중환자. 일주일 동안에 병원에 누워 계셨고요. 그렇죠. 주간자실에서 이제 이걸 추다를 가지고 예. 그래가지고 난 다른 것은 없습니다. 뭐 여기서 나 이러라 저러라는 건 아닌데 다리 부러져서 가가지고 다른 건 난 모르겠는데 이럴 정도로 못 쓰게 만들어 놨다는 게 다리 부러져 들어가서 그럼 일주일 있다가 수술을 했었어요. 예, 예. 그 수술했으면 예. 부러진 부분을 붙였을 거 아니에요. 그렇죠. 붙여야 되는데 그때 떨어졌을 때 약간 여기 턱이 여기 이만큼 찢어지고 여기를 찢어졌는데 예. 정형외과 의사가 네. 그 내지던더니 성형외과 보고 이렇게 꼬매지 말을 해야 된대 여기를. 예. 왜냐 꼬매면 염증이 돼서 옮는다 이거지. 찢어질 때 나중에 수술할 때 염증을 말려가지고 꼬매야지 그냥 꼬매버린다 이거예요. 애들이 잘못 온 거예요 이거를. 그래서요. 레지던트 1차들이. 예, 예. 그래가지고 얘들 1차들이 교수한테 말을 못 오는 거라. 꼬매지 말아야 될 건데 꼬맸어요. 그렇지 했던 막 교수들은 하늘이잖아요. 예. 전부 다 대학병원은 그 얘기 못하고 날 모르고 질질질 끌려간 거예요. 그래서 그 갔다 다음에 나오니까. 수술을 하셨을 거 아니에요? 예, 일주일 했습니다. 후에. 일주일 후에. 그 다음에는요? 고름이 이렇게 터진 거예요. 이렇게. 일주일 동안. 예, 퇴원을 아니요. 보름 있다 퇴원을 하고 보니까 이렇게 분 거예요. 아니지. 잠깐 예, 부인께서 수술하고 나왔는데 고열 때문에요. 막 사람이 혼수 상태가 될 정도로 이제 40도가 염증이 넘고 있으니까. 그랬어요. 네. 그러니까는 병원에서는 뭐 정신적으로 이상이 있니 이러더라고요. 고름 흘러요. 그 보니까 여기가 이렇게 튀어나온 거예요. 그러니까 의사가 왔다가 3일 만에 수술하고 3일 동안은 소독을 안 하더라고요. 그래서 3일 만에 딱 풀러서 이렇게 찌르더라고요. 이렇게 무슨 티스푼처럼 이렇게 끼는 게 있더라고요. 그거다 탁 찌르니까 수도꼭지 터지듯이 그냥 피고름이 쏟아지더라고요. 여기서 그러니까 여기서 피구름이 쏟아졌다는 예, 거죠. 피고름이 쏟아졌죠. 네. 피고름이 많이 쏟아지고 그때서부터는 이제 뭐 여기를 완전히 다 수술했던 자리를 다 열어놓고 수술실 가서 다 맨날 아침 닦는 저녁으로 거예요. 이제 긁어내는 근데 겁니다. 매일 매일 새벽으로 막 사람 죽어요. 그걸 갖다가 한 20일 동안 하더라고. 그 다음에는요. 그 다음에는 이제 그러고도 한참 했어요. 그렇게 수술을 이제 해가지고 이제 안 낫는 거다 해가지고 이제 뼈는 붙은 거 아니에요? 아니요. 뼈를 이제 긁어냈죠. 이제 저녁에 팍팍 긁으니까 뼈가 없는 겁니다. 여기가 13cm나 없었어요. 뼈가 위로 뼈를 계속 긁어내가지고 긁어서 팍 긁어내가지고 아침 저녁으로. 염증이 나오니까 염증이 벌써 수술하기 전서부터 중환자실에서 벌써 들어간 거예요. 네, 염증이 그러니까 키가 들어간 게 안으로. 응급실에서는 완전 잘 오시라고 그런 거예요. 그 다 인정을 하는데 레지던트 소송을 걸었기 선생님께서 때문에. 그날 이제 저녁에 다쳤으니까 교수님이 퇴근을 하고 안 계신 상태니까 그분이 저한테 사인을 받을 때 요 자리는 수술을 할 자리라 꼬매지 않겠습니다라는 사인을 받아갔습니다. 네. 근데 중환자실에서 나왔는데 꼬매진 거예요. 그러니까 여기 이분이 터졌을 때 요거요. 그 의사가 깜짝 놀라는 거야. 이건 누가 꼬맸어? 누가 꼬맸지? 성형외과가 꼬맨 거예요. 거기서부터 시초가 됐던 그래도 거고. 뼈는 붙인 다음에 염증이 계속해서 아니죠. 긁어내고 그렇게 하다가 이제 1차에선 잡혔어요. 예. 그랬으면 교수들이 그런데요. 이제 나보고 1차 교수님이 그러더라고. 이거를 교수로 나오고 이제 신뢰가 깨졌으니까 다른 교수를 소개해준다는 게 된대요. 그래서 나는 그냥 그 교수가 한다고 그랬는데 교수가 바뀌더라고. 왔는데 딱 그래요. 일단은 염증이 잡혔으니까 2차 교수가 뭐라고 하냐면은 두 가지 수술이 있다고 하더라고요. 인조관절 넣는 거나 이제 염증을 잡고 나서 인조관절을 넣는 거나 아니면은 이걸 기계처럼 늘리든가 13cm가 없으니까 늘린다 이거 이제. 지금 이게
늘린 거죠, 그렇죠? 예, 이제 이걸 늘리기 넣어서 시작하는 겁니다. 이게. 이게 이런 식으로 해가지고 이제 딱 늘리는 맞춰가지고 거예요. 안에는 이렇게 돼 있고 겉으로 이렇게 돼 있어가지고 이게 계속 이렇게 그래서 늘렸어요? 예, 늘렸죠. 0.1cm를 하루 해가지고 20개월을 늘렸는데 그때 그게 그때 황당한 말고 거예요. 같아요. 그때 같아요. 골수염 환자는 늘리면 안 된답니다. 여기 같으면 차가우니까는 늘려도 골수염 환자 아니야. 그 키가 적은 사람 늘리는 방법이 있다면서요. 그런 사람은 골수염 환자는 교수님이 대수 안 해준대요. 뼈 때문에 골수염이 있어서 안 되는데 나같이 골수염 있는 사람을 늘린다는 자체나 교수님이 뭔가 있다 이거지. 그래가지고 키나든가 뭐라든가 자기가 20개월을 늙었는데 이 늙는 기계가 이렇게 나와요. 너 나와요 있잖아. 네. 옆으로 이렇게. 나오니까 근데 이렇게 아유 이게 나오니까 이렇게 기계가 나오니까 잠을 못 자는 거예요. 이게 밑에 뭐 되게 그럼 실제로는 부분에 지금은 줄어든 거 아니에요? 늘렸는데. 예, 아니 늘린 게 아니고 이제 다 뽑아내버렸지 그걸. 왜냐 20개월 늘렸는데 난 20개월을 그게 좀 이상하다는 그게 얘기예요. 물렁뼈가 돼서 왜냐면 무릎이 물렁뼈가 차니까 돼가지고 걷질 그때 않는 20개월 동안 매주 토요일 일요일 날 사진을 찍었는데 왜 그걸 확인을 못했냐 이거죠. 만약에 안 됐으면은 2, 3개월 안에 진짜 교수님 같으면 아 이거 아니다 뜯어내가지고 다시 수술을 긁어내면 이렇게 구멍이 안 생긴다는 얘기. 이거는 골수염이 못 박은 게 아니에요. 네. 그러니까 원자력 병원 교수님들 다 그러는 거야. 그래서 이거는- 그 다음에는 병원을 옮기셨어요? 아니요. 아니, 자기네가 못 온다고 옮기라고 그래서 처음에 원자력. 2009년도에 이렇게 됐을 때 그러니까 응급실에서 그 해줬던 교수님을 만날 수가 없어가지고 그분한테 얘기를 했어요. 학교에 소견서를 도망가 달라. 버렸다니까요. 외국으로. 소견서를 달라고 하니까는 그러는 거예요. 그때는 어느 병원을 가도 지금 상태로 이렇게 열어놓고 안 보내주는 피는 거죠. 쏟아지고 여기다 그러니까 자기네들 인정하고 싶지 않았었던 겁니다. 지금 알고 그거를 봤더니. 못다가 보내겠어요. 우리는 소견서 소위 쓰고 말하는 다른 서울병원으로 대학병원에서. 간다고 그랬거든요. 그러니까 안 주는 거예요. 소견서. 소견서를 안 그래서 못 써주더라고. 줬죠. 못 주고 나니까는 그렇게 하다가 보니까 집에서도 이제 와서 이건 늙고 이러면서 고생하고 그러다 보니까 5년이 지났어요. 5년이 지났는데 4년째 됐었나 그런데 그때 뭐 병원성 세균 감염됐다고 그러면서 그 격리 치료를 해야 된대요. 그래서 그래서 격리 격리실에 치료를 사람 주간 똥 썼는데 싸고 오줌 주간하는 데또 있었어요. 병원성 세균이 그 내가 몸이 노인들 약하니까 이제 오더라고요. 있는 거기에 있었어요. 있다 보니까는 뭐 원자력으로 교수님이 가라고. 더는 못 한다는 거예요. 나는 뭐든지. 지금 이래가지고 우리가 어딜 가겠느냐 못 간다 그랬어요. 왜 간다고 그럴 때 2009년도에 보내주지. 그때는 그랬더니 자가 나는 내 혼자 그때는 와서 책임자가 가라고 아니어서 그러냐, 어디 그때는 가느냐, 못 모르는데 간다. 또 다른 사람들이 그랬더니 미루더라고. 그 교수님이 밑에 이제 그 뭐를 지금 뭐 전공인들인지 네. 한테 얘기를 해가지고 원자력에다가 예약을 해준 몇 년이에요, 그게? 3년 전입니다. 그러니까 3년 전. 그래서 3년 전에 3년. 3년 전에 가가지고 한 달에 한 번씩 긁어냈어요. 한 달에 한 번씩. 원자력 병원에서요. 예. 꼬매고 또 염증 막 여기서 그리고 터져나오고. 옮긴 다음에 나아졌어요, 좀? 아니요. 가니까 그 원자력 교수님들이 똑똑하게. 뭐라고 하냐면은 한두 번 하더니 자기들 나한테 눈치를 주는 거예요. 대학병원은 내지넌턴이 많아가지고 막 소독을 시켜도 되는데 거기는 또 내지넌턴이 없더라고. 지금 한 사람이 있으니까 나 같은 사람 받느니 저녁마다 소독하느니 한 사람을 더 받는다는 뜻이에요. 눈치를 주더라고. 그러니까 진짜 못 읽겠더라고. 그래서 하루에- 나오신 거예요? 예, 하루에 우리는 이제 얼마냐면은요, 수술하고 75,000원씩이에요. 하루에. 거기 4개월 있는데, 눈 뒤집어서 또, 우리 집사람은 버려야 될 거 아닙니까? 오직 있으면은, 개요. 강원대병원이나 숙지장 대학병원에서 개요 시간은 이렇게 다친 사람은 2시간밖에 안 준대. 근데 난 15시간씩 주는 거예요. 고림이 워낙 나오니까. 왜냐면 그래서 지금 상태는 그러면 그 이유는 계속 고름을 이렇게 긁어내는 내가 그 이제 빼는 내가- 거 그거밖에 없는 거죠. 예, 이 하기들은 손 들었으니까. 지금 그래서 어떻게 해야 된대요, 앞으로는? 앞으로 여기서는 기독병원에서는 기독병 매달 한 번씩 가는데 이걸 이제 교수님이 보더라고. 네. 보더니 보더니 이게 타고 들어가서 큰일 난다. 이게 차고 들어가니까 네. 죽을 수 있으니까 이거를 여기를 여기까지 해서 펀 고관절까지. 이걸 낸다 이거지. 이걸 드러낸다 이거지. 대퇴부를 잘라낸다고요? 이걸 이렇게 잘라내는 게 완전히 뜯어내는 거죠. 다. 그러니까 이거를. 이자 아주 여기까지 여기까지 다 잘라내는 그렇죠. 다 잘라내는 거. 그러면 내가 그랬어. 사람이 세상에 이거 귀신 돼가지고 누구 앞에 나서라고 내가 살겠느냐고. 나 죽는다고. 세상 다리 부러져 와서 이것까지 뻗어낸다는 얘기가 말이 되는 거냐 이거지. 난 그래서 마지막으로
김경찬이 저 선생님한테 가서 아니면 나는 이제 포기한다. 그런데 지금 포기할 수가 없는 게 뭐냐면 사는 사람은 살아보고 결과는 나오는 거 보고 또 사과는 받아보고 내가 죽여야 되겠다. 그러고 지금 이러고 버티고 있는 거예요. 지금 소송하셨다면서요? 예. 소송도 소송 지금 어떻게 돼? 어떤 1차에서 6대 4로 지금 근데 원주서 하는데도 이기기가 쉽다고 하진 않더라고요. 그런데 6대 4로 건 우리가 저희가 이기고 잘못이 있대요. 다친 잘못. 그러니까 우리가 좀 그런 이긴 건 거지 6대 4로. 있죠. 그런데 근데 다른 원자력 병원이나 어디 병원에서 이건 120%라 이거지. 교수 완전 손에 잘못이다는 묻었어요. 얘기. 1심은 손, 그렇고 손. 2심은 항소심은 이제 하는 곧 중이에요. 이제 끝날 때가 됐습니다. 항소심 근데 이게 왜 시간이 너무 오래 걸려요 지금. 너무 아파서 그래서 우리 힘들고. 저 변호사님들이 9억 얼마를 냈어요. 내가 이제 개요비가 워낙 많이 나오더라고. 우리 집사람이 꼼짝을 못 하고 있으니까 개요비 이제 간병비거든요. 개요비가. 네. 간병비가 앞으로 30년, 20년까지 해가지고 지금 현재 간병이가 8년째거든요 지금. 근데 앞으로 한 20년, 자꾸 30년을 계산을 해서 개요비가 해가지고 얼마 좀 내가 조금 버는 거 이런 식으로 해가지고 9억 몇천만 원인가 넣었어요 변호사님이. 그게 6대 4로 되는 거예요. 근데 이제 아니 근데 지금 1차에서만 1억 2천이 나왔는데 대상이? 예 1억 2천 나왔는데 우리는 이제 함수를 했죠. 네. 이거 뭐 개업비도 안 나온다. 그리고 먹고 살 것도 걱정이고 내가 뭐 이것 때문에 돈 벌려고 뭐 당신들한테 9억 2천 달라는 거 아니다. 난 열심히 일해서 돈 버는 사람이고 나 일어나면 얼마든지 돈 벌 사람인데 내가 당신한테 뭐하게 돈 많이 달라고 한 거 아니다 했더니 여기 좀 병원에서도 항소를 했고요. 하더라고요. 그것도 못 주겠다 이런 식으로. 아니 처음에는 우리 보고 합의를 보자고 그러더라고. 그래서 갔어요. 갔는데 뭐라고 하냐면은 딱 그 말이 들린 겁니다. 9억 얼마를 했던데요. 그래. 그래서 예, 그랬다고 개업비가 많이 나오고 이렇게 해서 변호사님이 다 한 거라고 그랬더니 그난 그거 많다고 생각하는데 우리 변호사님 더 한다던데요. 하루 요새 그때 저 1인실 하루 32만 원씩이 되는 걸 나 들어가서 며칠 있었다고. 그거 계속 왜냐면 난 염증 때문에 비용성 세금 때문에 그거 들어가서 1인실 써야 되는데 그 정도는 해야 돼, 더 해야 된다고 했더니 딱 한다는 소리가 뭐라는 줄 알아요? 9억 5천이니까 내가 법원에서 이거 한다는 말이에요. 그게 약 오는 거예요. 나한테 돈 장하는 것처럼 암만 재단이라 해도 10억을 주라면 줄 것이고 100억을 주라면 줄 것이다. 이런 식으로 말하고 난 소송 중이니까 잘못도 없다는 식으로 얘기를 해. 우리들하고. 아니란 게 소위 말하는 대학병원이라는 데서 그렇게 이걸 열어놓고 막 이게 염증이 안 나니까 막 그 와요 의사분이 오시더니 하는 얘기가 피부 결핵이래요. 그래서 옆에 사람 옮을까봐 격리를 해야 된대요. 그래서 또 한 달 동안 격리 치료실에서 아침마다 그 결핵약이 얼마나 독해요. 음식도 못 먹고 이게 막 그때는 곱느라고 열 때문에 뭐 꼼짝을 못하고. 그랬더니 나중에 아니래 또. 그랬더니 15일 이제 했더니. 한 달을 딱 두더니 밑으로 내려가시래요. 아래층으로. 그래서 왜요? 그랬더니 아이 결핵이 아니래요. 그 또 자기네가 이게 병원이니까. 뭐 하는 겁니까? 하고. 그리고 난 처음에 또 하나의 내가 약위에 오른 게 한 가지 있습니다. 내가 이렇게 다쳐가지고 열어놓고 한 보름은 있었습니다. 아침 저녁으로 소독을 해야 되니까 맨 처음에 병원비를 안 받는다고 그래. 교수님 그렇게 하라고 했다고. 나는 진짜 나를 우회해줘서 그걸 안 받는 줄 알았어요. 그랬더니 나중에 그게 다 네, 지우기 위해서. 그게 뭐라고 그러죠? 흔적을 지우기 위해서 병원비도 안 올리고 않고 그리고 나중에 내가 소송 간다고 차트 좀 주십시오 했더니 하나도 없는 거야. 왜 없으면 달라고 하니까 일주일 만에 써서 이만큼을 주더라고. 그 이제 개인 보험회사에서 그걸 달라해가지고. 참 나는 그랬습니다. 아무것도 모르고 나는 다리 부러져서 가면 더 단전행이 나온다고 생각했는데 이 정도로 사람을 만세상에 해놓은 건 너무 억울하다는 거예요. 나는 내 팔자라니 하고 내가 좀 참고 한두 번도 계속 하루에 8년 동안은 몇 번씩 묵묵해도 참고 참았습니다. 그랬더니 너무 약 오른 거예요. 잘못했다는 사람이 하나도 없다는 얘기죠. 일단 뭐 지금 환자분 이수원 씨 입장에서는 의료사고라고 하고 병원은 또 아니라 그러겠죠. 그렇죠? 정상적인 절차를
그래서 소송 중인 것 같은데 개인한테 벌어지는 굉장히 비극적인 네, 맞습니다. 지금 일입니다. 그러니까 8년 전에 단순하게 사다리에서 떨어지는 게 네. 지금 대퇴불 다 이렇게 잘라낼 정도까지 왔다는 게 네. 댓글은 어떤 게 올라와 있어요? 너무 안타깝고 뭐 의료사고냐 어떻게 이런 일이 있을 수 있느냐 이런 반응. 그러니까요. 벌어진 지금 이수원 씨 입장에서 보면 도저히 상상할 수도 없는 그런 네. 비극적인 거거든요. 떨어져서 병원에 부치러 갔는데 뭐 골절할 수 있지 않습니까? 네, 맞습니다. 했는데 간단한 일인데. 그게 지금까지 이걸 대퇴불을 다 잘라낼 지경까지 8년 동안에 여기 원주 있는 병원, 그 다음에 서울에 있는 병원, 큰 병원 옮겨이면서 이런 일이 벌어진 거에 대해서 지금 이제 원하는 건 이수원 씨하고 부인 박이자 씨가 원하는 건 지금 현재는 뭐 이거 다시 원상태로 돌릴 수는 없는 상태라 네. 소송이 진행되면서 앞으로 거동이 불편해지니까 당연히 이제 간병비하고 네. 위자료를 병원에 요구하는데 병원은 또 당연히 뭐 쟁송 법원에서 네. 이제 따지겠죠. 그럴 수 없다는 게. 근데 개인으로는 엄청난 비극인 거고 제대로 원만하게 잘 해결이 됐으면 좋겠는데 병원이란 게 또 그렇게 잘 하지 근데, 않을 겁니다. 예. 그래서 괴로워하시는 거고 예. 또 어떤 게 올라와 있어요? 되게 안타까운 일이죠, 당연히. 단순 골절이 어떻게 저렇게 될 수 있는지. 그러니까요. 이해가 안 그런 된다고. 부분이 의료사고란 게 그런 부분이 되게 이해하기 어려운 거예요. 벌어진 분한테는 뭐 이런 일이 실제로 벌어져 있으니까 비극적인 일이 벌어져 있으니까 그쪽 유튜브는 고통이 좀 어떠신지. 아, 너무 심합니다. 좀 저녁에는 어제 밤 둘이 30분만 이렇게 잘라 그래도 통증이 나도 이거 자르고 싶은 마음이 하루에 몇 번씩 있습니다. 낮에는 그런 데로 괜찮습니다. 견딜만 해요. 근데 저녁이 되면 유난히 막 이게 뒤틀리고 그리고 또 움직이나 약을 한 저다리까지. 8년 동안 내가 워낙 건강했던 사람이라 약을 많이 워낙 먹었기 때문에 이런 게 다 이게 딱지거든요. 이게 항생제 막 이런 그러고 머리가 다 그래요. 그 전신 마취를 내가 생각해 한 50번 가까이 했을 겁니다. 여기저기 전신 마취 한 번도 힘들다는 건데 거기서 후유증이 오는지는 몰라도 이명하고 행 울리는 거 이명에다가 뭔지 모르게 깜빡깜빡깜빡 그냥 이렇게 하면 죽는 느낌 있죠. 내가 뭔지는 몰라도 턱갑턱갑 가요. 항생제 옆에서 그 간병하시는 부인 입장에서는 박예자 씨 입장에서는 어떠세요? 지금 이런 일이 벌어진 거에 대해서. 어떻게 얘기를 해야 돼요? 정말 받으신 운명이라고 하긴 하는데 너무 힘들어합니다. 너무 힘들죠. 아파하는 거 보면 안쓰럽고 저 구름이 그냥 줄줄 나오네요. 네, 줄줄 나옵니다. 이게 일이 지금. 있습니다. 네. 그러니까 밤에도 자다가 한 시간 배우고 그렇지 않고 여기 구름이 막 쏟아지니까 뭐 자는 거예요. 그냥 켜놓고 계속 소독 해주고. 그래도 집사람이 자라 그런 게 아니라 어떻게 해결됐으면 좋겠습니까? 그냥 편안히 지금 같은 경우는 뭐 이제 이제 일이 돈이라도 오래되다 내야 보니까 해결을 좀 하면은 내가 좀 이런 재판이 치료 저런 잘 치료 좀 돼서 받고 싶어요. 옆에서 그냥 잘 신랑 도와줬으면 좋겠어요. 이수원 씨는 어떻게 해결됐으면 좋겠습니까? 네, 저는 뭐 다른 것은 없고요. 솔직히 말해서 이 일은 서로가 좀 사과 한마디 좀 한 사람들이 해주고 앞으로는 사고가 없듯이 내가 잘못했으면 참 정정당당 내가 잘못했으니까 이 정도 내 치료해 주겠다. 그런 말 한마디 떳떳하게 하고 싶어요. 근데 무조건 소송했다고 난 나몰라라고 딱 잡아놓으면 나 같은 사람은 어떻게 살아라고. 한 달에 한 번씩 이제 약을 받으러 기독병원으로 가요. 서울은 너무 힘들어하니까 못 가고. 근데 이거 해줬던 교수, 어휴, 안 돼요. 교수님은 너무 뭐 이렇게 얘기했듯이 이거는 여기 잘라서도 안 되고 여기를 다 도려내야 돼요. 이런 식으로 얘기를 하니까 그 교수가 그렇게 말을 한다니까요. 그래서 근데 내가 우리는 두 교수님을 거치면서 완전히 그 교수님들 1차에도 잘못했고 2차에서도 연구대상이었던 것 같아요. 연구대상. 한 사람은 이렇게 만들어 놓고 야중 교수님은 내가 자기가 늘 늘려야 커볼게. 된다 이거지. 그러면 늘 크는 데서 고름이 이렇게 나오는데 이래도 됩니까? 하는데도 해요. 그러니까 집에 있을 때 집으로다가 간호사가 진통제 가져와서 놔주고 하루에 2번씩 그리고 3번씩 또 한 가지 거기 있던 그 간호사님들 다 알잖아요. 내가 한 3년 4년 거기 있었으니까
나랑 따로 있을 때는 빨리 소송해서 빨리 해요. 다 잘못한 거 다 안다고 그래요. 교수들도 가진 다 알고요. 다리 부러져서 왔는데 이렇게 만들었다는 건 삼척동자 나가면 다 알 일이에요. 내가 어디 가서 이게 부러져가지고 와서 막 뼈가 난정이 개방성 골절도 된 것도 아니고 아무것도 아닙니다. 안에서만 부러져가지고 왔는데 이렇게 만들었다는 거는 예. 네, 개방성 골절도 아닙니다. 다 그거 이상입니다. 정말 안타까운 일이 벌어지고 있습니다. 그리고 해결은 뭐 지금 이 두 분 입장에서는 소송에서 해서 앞으로 간병할 예. 그 돈이라도 예. 비용이라도 일부 이제 받았으면 하는 게 두 분의 소원인 것 같고요. 예. 사실 비극적인 일은 누구한테도 벌어질 수 있습니다. 이런 일이 있다는 걸 여러분들 같이 생각해 보시고 그리고 그 두 분이 잘 될 수 있도록 뭐 기도를 해주시면 꼭 기독교 신자가 아니라 기도를 해주시면 고맙겠습니다. 이상 이영돈이었습니다. 네, 고맙습니다. 제가 이야기 듣고 또 외면하기도 그렇더라고요. 아유, 그래서 네. 그래서 이렇게 어려운 거를 길고 이쪽 다리는 지금 짧거든요. 하도 그리고 옆으로 틀어져 있고요. 예. 움직일 수도 있어요. 죄송합니다. 네, 죄송합니다. 그리고 지금 안에는 괴사가 일어나. 예, 지금 이거 괴사해가지고 아파가지고 운동을 내가 열심히 했거든요. 예. 너무 말라가지고 예. 그래서 운동을 못해 괴사가 되는 과정이라. 그러니까 1차에 잘못했는데 2차에 이거를 하지 말으셨는데 이걸 많이 꽂았다는 얘기입니다. 일단 이 안에 지금 이건 뼈예요? 이거 인조뼈입니다. 인조뼈요? 네, 일단은 더 이상 지지대를 안 해주면 이게 비틀어져서 말라서 비틀어진대요. 그래서 꼼짝을 하지 말라고 이 상태로 그냥 해서 염증 잡자고 해서 원자력병원에서 해준 거예요. 그러면 인조뼈가 어디까지 들어가 있는 거예요? 여기서 저 고관절까지. 여기부터 여기까지요? 예. 이 밑에는 이건 그냥 있는 뼈고. 뼈고 근데 다리는 왜 이렇게 틀어졌어요? 그러니까 이게 그냥 놔두니까 지금 이렇게 오그라져요 자꾸. 뼈가 없어. 그리고 이게 하도 갈라 나와가지고 갈랐다 한 게 이게 한 50분 수술한 거라면 이게 말라져가지고 그리고 또 요게요 못을 이 못을 이렇게 박은 데 있거든요. 이렇게 박은 데 거기에 이걸 갖다 이렇게 늘리는데 이거 살을 갖다가 찢어가지고 하는 게 아니라 질질 찢어져 가면서 올라가더라고 20kg 동안. 그러니까 염증이 이게 들어가요. 처음에 어떻게부터 시작됐는지 편하세요? 뒤 기대시고 예. 어떻게 시작됐는지 네, 그런- 다른 게 아니라 뭐 좀 몇 년 전이에요? 네? 몇 년 전에요? 2009년 2009년. 2009년. 8년입니다. 이제 곧 3월달이면 8년. 9년 3월 30일 날 3월 30일 날 네. 집에서 어떤 일이 있었어요? 예, 집에서 저 불바지 골바지 좀 만지러 올라갔다가 사다리 떨어진 타고? 거예요. 예. 네. 그래가지고 딱 떨어지면 여기하고 다리만 이거 딱 떨어졌는데 그리고 13분 만에 이제 원주 이거 뭐죠? 세브란스 119. 기독교 119를 타고 13분 만에 갔는데 부러지니까. 부러진 자리가 여기예요? 예, 여기인데 그러니까 사다리 위에서 떨어지면서 턱 치고 예. 그다음에 여기 부러지고 예, 두 군데. 그래 이빨이 좀 싹 나가가지고 이빨은 상관이 없는 거고. 떨어지면서 예. 예. 오른쪽으로 떨어지면서 오른쪽을 많이 좀 다쳤었죠. 근데 이제 다리는 여기 골절이 됐었고 그러니까 골절이 되니까 많이 붓더라고요. 그래서 그때 같으면 안 부었으면 바로 수술이 들어갔으면 이런 일이 없는데 이게 분 상태에서는 수술이 안 된다고 그러더라고요. 예, 그래서 일주일 있다가 수술을 했습니다. 중환자 일주일 동안에 병원에 누워 계셨고요. 그렇죠. 중환자실에서 이제 이걸 추다를 예. 그래가지고 난 다른 것은 없습니다. 뭐 여기서 나 이러라 저러라는 건 아닌데 다리 부러져서 가가지고 다른 건 난 모르겠는데 이럴 정도로 못 쓰게 만들어 놨다는 게 다리 부러져 들어가서 그럼 일주일 있다가 수술을 했었어요. 예, 예. 그 했으면 예. 부러진 부분을 붙였을 거 아니에요. 그렇죠. 붙여야 되는데 그때 떨어졌을 때 약간 여기 턱이 여기 이만큼 찢어지고 여기를 찢어졌는데 예. 정형외과 의사가 네. 그 내지던등이 성형외과 보고 이렇게 꼬매지 말을 해야 된대 여기를. 예. 왜냐 꼬매면 염증이 돼서 옮는다 이거지. 찢어질 때 나중에 수술할 때 염증을 말려가지고 꼬매야지 그냥 꼬매버린다 이거예요. 애들이 잘못한 거예요 이거를. 그래서요. 레지던트 1차들이. 예, 예. 그래가지고 이영덕 PD입니다. 여러분들 살다 보면 안 좋은 일이 벌어질 수 있습니다.
어떤 분한테는 약하게 왔다가 어떤 분한테는 비극적인 일이 될 수도 있습니다. 우리는 그런 걸 역사에서도 보고 지금 뭐 주변에서도 볼 수 있습니다. 근데 제가 지금 만나 뵈려고 하는 분은 계단 사다리를 올라가 떨어져가지고 다리에 단순 골절을 입었었습니다. 9년 전인가요? 근데 그게 어떻게 잘못돼서 큰 병원 다니면서 잘못돼가지고 지금은 대퇴부를 절단해야 될 정도까지 아주 비참한 형태가 돼버렸습니다. 제가 한번 만났었는데요. 그 눈으로 볼 수 없을 정도로 다리 전부 다 괴사가 일어나가지고 손으로 누르는데 염증이 그 고름이 막 밖으로 튀어나온 그 정도로 다리는 인공관절을 끼어 있고요. 본인도 스스로 이런 그 지금 벌어지는 일에 대해서 용납할 수가 없다고 합니다. 도대체 진짜 아무것도 아닌 이 단순 골절이 어떻게 이렇게까지 됐을까 하는 말이죠. 그 현장을 제가 만나보고 안타까운 사연을 들어보도록 하겠습니다. 지금 원주에 와 있습니다. 가보겠습니다. 안녕하세요. 죄송합니다. 네. 지금 남편분은 집에 계시죠? 네. 어디에 계세요? 저 안쪽 방이요. 안녕하세요. 뭔 일 하셨습니다. 서울에서요? 네. 네. 어디 옆으로 앉으실래요? 그래요? 다니실 때는 휠체어 타고 다니시는 휠체어 타고 다니고요. 지금 부인인 박애자 씨고요. 네. 안녕하세요. 그 다음에 그 제가 말씀드린 당사자이신 이수원 씨 되십니다. 네, 반갑습니다. 그 뭐 안타까운 사연을 네. 저희 이제 시청자들한테 알리고 네. 도대체 어떻게 해서 이런 일이 되는 건지 이제 사람들 여론을 확인시키기 위해서 제가 왔거든요. 네, 감사합니다. 괜찮으시죠? 네. 이렇게 지금 다 어떤 상태인지 좀 보여주시는 게 나을 것 같아요. 옆에 같이. 잠깐만요. 다리가 이 정도로 짧아가지고 이렇게 못쓰게 만들어 놨다. 이게 뭐 사람 뜯어야 되지 않을까요? 사람이 아니죠. 지금 저 1시간에 한 번씩 소독을 해야 돼요. 너무 많이 나와가지고. 고름이 나오는. 예. 밤에 아파서 어젯밤에도 둘이 거의 밤을 새야 돼요. 그 지금 말이죠. 그냥 저 이렇게 보기에 이쪽 다리는 저 강원대병원이나 숙지장 대학병원에서 개요 시간은 이렇게 다친 사람은 2시간밖에 안 준대. 근데 난 15시간씩 주는 거예요. 고름이 워낙 나오니까. 왜냐면 그래서 지금 상태는 그러면 그 이유는 계속 고름을 이렇게 긁어내는 이제 빼내는 내가 거 그거밖에 없는 거죠. 예, 이 하기들은 손 들었으니까. 지금 그래서 어떻게 해야 된대요 앞으로는? 앞으로 여기서는 기독병원에서는 기독병 매달 한 번씩 가는데 이걸 이제 교수님이 보더라고. 네. 보더니 이거 타고 들어가서 큰일 난다. 이게 차고 들어가니까 네. 죽을 수 있으니까 이거를 여기를 여기까지 해서 이걸 고관절까지를. 내낸다 이거지. 이걸 드러낸다 이거지. 대퇴부를 잘라낸다고요? 이걸 이렇게 잘라내는 게 완전히 뜯어내는 여기를 거죠. 다. 그러니까 이거를. 이쪽 아주 그러니까 엉덩이 여기까지 잘라내는 그렇죠. 거죠. 다 잘라내는 거. 그러면 내가 그랬어. 사람이 세상에 귀신 돼가지고 누구 앞에 나서라고 내가 살겠느냐고. 나 죽는다고. 세상에 다리 부러져 와서 이것까지 뻗어낸다는 얘기가 말이 되는 거냐 이거지. 난 그래서 마지막으로 김경찬이 저 선생님한테 가서 아니면 나는 이제 포기한다. 그런데 지금 포기할 수가 없는 게 뭐냐면 사는 사람은 살아보고 결과는 나오는 거 보고 또 사과는 받아보고 내가 죽여야 되겠다. 그러고 지금 이러고 버티고 있는 거예요. 지금 소송하셨다면서요? 예. 소송도 소송 지금 어떻게 돼? 어떤 상태예요? 1차에서 6대4로 지금 근데 원주서 하는데도 이기기가 쉽다고 하지는 않더라고요. 그런데 6대4라는 6대4는 건 우리가 저희가 이기고 잘못이 있대요. 다친 잘못. 그러니까 우리가 좀 그런 이긴 거는 거지 6대4로. 있죠. 그런데
근데 다른 원자력 병원이나 어디 병원에서 이건 120%라 이거지. 교수 완전 잘못이다는 얘기. 1심은 그렇고 2심은 항소심은 이제 하는 곧 중이에요. 네, 이제 끝날 때가 됐습니다. 예. 항소심 근데 이게 왜 시간이 너무 오래 걸려요 지금. 너무 아파서 그래서 우리 저 변호사님들이 9억 얼마를 냈어요. 내가 이제 개요비가 워낙 많이 나오더라고. 우리 집사람이 꼼짝을 못하고 있으니까 개요비 이제 간병비거든, 개요비가. 네. 간병비가 앞으로 30년, 20년까지 해가지고 지금 현재 간병이가 8년째거든요, 지금. 근데 앞으로 한 20년 잡고 30년을 계산을 해서 개요비가 해가지고 얼마 좀 내가 조금 버는 거 이런 식으로 해가지고 9억 몇천만 원인가 넣었어요, 변호사님이. 그게 6대4로 되는 거예요. 근데 이제 아니 근데 지금 1차에서만 1억 2천이 나왔는데, 대상이? 예, 1억 2천 나왔는데, 우리는 이제 함수를 했지요. 네. 이거 뭐 개업비도 안 나온다. 그리고 먹고 살 것도 걱정이고, 내가 뭐 이것 때문에 돈 벌려고 뭐 당신들한테 9억 2천 달라는 거 아니다. 나 열심히 일해서 돈 번 사람이고, 나 일어나면 얼마든지 돈 벌 사람인데, 내가 당신한테 뭐하게 돈 많이 달라고 한 거 아니다 했더니, 여기 좀 병원에서도 항소를 할 거야. 하더라고요. 그것도 못 주겠다 이런 식으로. 아니, 처음에는 우리 보고 합의를 보자고 그러더라고. 그래서 갔어요. 갔는데 뭐라고 하냐면은 딱 그 말이 들린 겁니다. 9억 얼마를 했던데요. 그래. 그래서 그랬다고 개요비가 많이 나오고 이렇게 해서 변호사님이 당한 거라고 그랬더니 난 그거 많다고 생각하는데 우리 변호사님 더 한다던데요. 하루 요새 그때 1인실 하루 32만 원씩이 되는 걸 나 들어가서 며칠 있었다고. 그 계속 왜냐면 난 염증 때문에 비행성 세금 때문에 그거 들어가서 1인실 써야 되는데 얘들 1차들이 교수한테 말을 못 오는 거라. 꼬매지 말아야 될 건데 꼬맸어요. 그렇지 했단 막 교수들은 하늘이잖아요. 예. 전부 다 대학병원은 그 얘기 못하고 날 모르고 질질질 끌려간 거예요. 그래서 그 갔다 다음에 나오니까. 수술을 하셨을 거 아니에요? 예, 일주일 했습니다. 후에. 일주일 후에. 그 다음에는요? 고름이 이렇게 터진 거예요. 이렇게. 일주일 동안. 예, 퇴원을 아니요. 보름 있다 퇴원을 하고 보니까 이렇게 분 거예요. 아니지. 잠깐 부인께서 수술하고 나왔는데 고열을 때문에요. 막 사람이 혼수 상태가 될 정도로 이제 40도가 염증이 넘고 있으니까. 그랬어요. 네. 그러니까는 병원에서는 뭐 정신적으로 이상이 있니 이러더라고요. 고름 흘러요. 그 보니까 여기가 이렇게 튀어나온 거예요. 그러니까 의사가 왔다가 3일 만에 수술하고 3일 동안은 소독을 안 하더라고요. 그래서 3일 만에 딱 풀러서 이렇게 찌르더라고요. 이렇게 무슨 티스푼처럼 이렇게 끼는 게 있더라고요. 그거다 탁 찌르니까 수도꼭지 터지듯이 그냥 피고름이 쏟아지고 여기서 그러니까 여기서 피고름이 쏟아졌다는 거죠. 피고름이 쏟아졌죠. 네. 피고름이 많이 쏟아지고 그때서부터는 이제 뭐 여기를 완전히 다 수술했던 자리를 다 열어놓고 수술실 가서 다 맨날 아침 닦는 저녁으로 거예요. 이제 긁어내는 근데 겁니다. 매일. 매일 새벽으로 막 사람 죽어요. 그걸 갖다가 한 20일 동안 하더라고. 그 다음에는요? 그 다음에는 이제 그러고도 한참 했어요. 그렇게 수술을 이제 해가지고 이제 안 낫는 거다 해가지고 이제 뼈는 붙은 거 아니에요? 아니요. 뼈를 이제 긁어냈죠. 이제 저녁에 팍팍 긁으니까 뼈가 없는 겁니다. 여기가 13cm나 없었어요. 뼈가 위로 뼈를 계속 긁어내가지고 긁어서. 맨날 긁어내가지고 아침 저녁으로. 염증이 나오니까 염증이 벌써 수술하기 전서부터 중환자실에서 벌써 들어간 거예요. 네, 염증이 그러니까 키가 들어간 게 안으로. 응급실에서는 완전 잘못이라고 그런 거예요. 이게 다 인정을 하는데 소송을 걸었기 때문에. 그날 이제 저녁에 다쳤으니까 교수님이 퇴근을 하고 안 계신 상태니까 그분이 저한테 사인을 받을 때 요 자리는 수술을 할 자리라 꼬매지 않겠습니다라는 사인을 받아갔습니다. 네. 근데 중환자실에서 나왔는데 꼬매진 거예요. 그러니까 여기 분이 터졌을 때 요거예요. 그 의사가 깜짝 놀라는 거야. 이건 누가 꼬맸어? 누가 꼬맸죠? 성형외과가 꼬맨 거예요. 거기서부터 시초가 됐던 그래도 거고. 뼈는 붙인 다음에 염증이 계속해서 아니죠. 긁어내고. 그렇게 하다가 이제 1차에선 잡혔어요. 예. 그랬으면 교수들이 그런데요. 이제 나보고 1차 교수님이 그러더라고. 이거를 교수로 나오고 이제 신뢰가 깨졌으니까 다른 교수를 소개해준다는 게 된대요. 그래서 나는 그냥 그 교수가 한다고 그랬는데 교수가 바뀌더라고. 왔는데 딱 그래요. 일단은 염증이 잡혔으니까 2차 교수가 뭐라고 하냐면은 두 가지 수술이 있다고 하더라고요. 인조관절 넣는 거나 이제 염증을 잡고 나서 인조관절을 넣는 거나 아니면은 이걸 기계처럼 늘리든가 13cm가 없으니까 늘린다 이거 이제. 지금 이게 늘린 거죠, 그렇죠? 예, 이제 이걸 늘리기 넣어서 시작하는 겁니다. 이제 이게. 예, 이게 이런 식으로 해가지고 이제 딱 늘리는 맞춰가지고 거예요.
안에는 이렇게 돼 있고 겉으로 이렇게 돼 있어가지고 이게 계속 이렇게 그래서 늘렸어요? 예, 늘렸죠. 0.1cm를 하루에 해가지고 20개월을 늘렸는데 그때 그게 그때만 황당한 알것 거예요. 같아요. 그때부터는. 골수염 환자는 늘리면 안 된답니다. 여기 같으면 차가우니까는 늘려도 골수염 환자 아니야. 그 키가 적은 사람 늘리는 방법이 있다면서요. 그런 사람은 골수염 환자는 교수님이 대수 안 해준대요. 뼈 때문에 골수염이 있어서 안 되는데 나같이 골수염 있는 사람을 늘린다는 자체나 교수님이 뭔가 있다 이거지. 그래가지고요. 스캐나든가 뭐라든가 자기가 20개월을 늙었는데 이 늙는 기계가 이렇게 나와요. 너 나와요 있잖아. 네. 옆으로 이렇게. 나오니까 근데 이렇게 아유 이게 나오니까 이렇게 기계가 나오니까 잠을 못 자는 거예요. 이게 이게 뭐 밑에 그리고 그걸 실제로는 지금은 줄어든 거 아니에요? 늘렸는데. 예, 아니 늘린 게 아니고 이제 다 뽑아내버렸지 그걸. 왜냐 20개월 늘렸는데 난 그게 좀 이상하다는 그게 얘기예요. 물렁뼈가 돼서 왜냐면 무릎을 물렁뼈가 차니까 돼가지고 있질 될 때 않는 20개월 동안 매주 일요일 날 사진을 찍었는데 왜 그걸 확인을 못했냐 이거죠. 만약에 안 됐으면은 2, 3개월 안에 진짜 교수님 같으면 아 이거 아니다 뜯어내가지고 다시 수술을 긁어내면 이렇게 구멍이 안 생긴다는 얘기예요. 이거는 골수염이 못 박은 게 아니에요. 네. 그러니까 원자력 병원 교수님들 다 그러는 거야. 그래서 이거는- 그 다음에는 병원을 옮기셨어요? 아니요. 아니, 자기네가 못 온다고 옮기라고 그래서 처음에 원자력 2009년도에 이렇게 됐을 때 그러니까 응급실에서 그 해줬던 교수님을 만날 수가 없어가지고 그분한테 얘기를 했어요. 학교에서 소견서를 도망가 달라. 버렸다니까요. 외국으로. 소견서를 달라고 하니까는 그러는 거예요. 그때는 어느 병원을 가도 지금 상태로 이렇게 열어놓고 안 보내주는 피는 거죠. 쏟아지고 여기다 그러니까 자기네들 인정하고 싶지 않았었던 겁니다. 지금 알고 그거를 봤더니. 어디다가 보내겠어요. 우리는 소견서 소위 쓰고 말하는 다른 서울병원으로 대학병원에서. 간다고 그랬거든요. 그러니까 안 주는 거예요. 소견서. 소견서를 안 그래서 못 써주더라고. 줬죠. 못 주고 나니까는 그렇게 하다가 보니까 집에서도 이제 와서 이건 늙고 이러면서 고생하고 그러다 보니까 5년이 지났어요. 5년이 지났는데 4년째 됐었나 그런데 그때 뭐 병원성 쇠군 감염됐다고 그러면서 그 격리 치료를 해야 된대요. 그래서 격리 격리실에 치료를 사람 주간 똥 썼는데 싸고 오줌 주간하는 데가 또 있었어요. 병원성 세균이 그 내가 몸이 노인들 약하니까 이제 오더라고요. 있는 거기에 있었어요. 있다 보니까는 뭐 원자력으로 교수님이 가라고. 더는 못 한다는 거예요. 나는 뭐든데. 지금 이래가지고 우리가 어딜 가겠느냐 못 간다 그랬어요. 왜 간다고 그럴 때 2009년도에 보내주지. 그때는 그랬더니 자가 나는 내 인제 그때는 와서 책임자가 가라 아니어서 그랬나, 어딜 그때는 가느냐, 못 모르는데 간다. 또 다른 사람한테 그랬더니 미루더라고. 그 교수님이 밑에 이제 그 뭐든지 뭐 전문검들인지 네. 한테 얘기를 해가지고 원자력에다가 예약을 해준 몇 년이에요, 그게? 3년 전입니다. 그러니까 3년 전. 그래서 3년 전에 3년. 3년 전에 가가지고 한 달에 한 번씩 긁어냈어요. 한 달에 한 번씩. 원자력 병원에서요. 예. 꼬매고 또 염증 막 여기서 그리고 터져나오고. 옮긴 다음에 나아졌어요, 좀? 아니요. 가니까 그 원자력 교수님들이 똑같아요. 뭐라고 하냐면은 한두 번 하더니 자기들 나한테 눈치를 주는 거예요. 대학병원은 레지던트니 많아가지고 막 소독을 시켜도 되는데 거기는 또 레지던트니 없더라고. 지금 한 사람이 있으니까 나 같은 사람 받느니 저녁마다 소독하느니 한 사람을 더 받는다는 뜻이에요. 눈치를 주더라고. 그러니까 진짜 못 이게 있겠더라고요. 그래서 하루에- 나오신 거예요? 예, 하루에 그래도 이제 얼마냐면요, 수술하고 75,000원씩이에요. 하루에. 거기 4개월 있는데 눈 뒤집어서 또 우리 집사람은 버려야 될 거 아닙니까? 오직 있으면은 간 저거 뭐지? 개요.